행복한 왕자. 어느 도시의 공원한 높고 둥근 기둥 위에 행복한 왕자의 동상이 우뚝 서 있었다. 온 몸은 얇은 금으로 덮여 있었고 두 눈은 빛나는 초록색 사파이어였으며 칼자루에는 붉은색 루비가 박혀 있었다. 동상을 보는 사람들은 모두 다 감탄하지 않을 수 없었다. 늠름하고 당당한 모습이 정말 아름다웠다. 어린 아이들이 떼를 쓸 때면 어머니들은 이렇게 말하기도 했다. 예, 넌 저 왕자님을 본받아야 해. 행복한 왕자는 욕심을 부리거나 떼를 쓰지 않는단다. 삶에 지친 어떤 사나이는 이 멋진 동상을 바라보며 중얼거렸다. 나 아닌 누구라도 저렇게 행복하다니 좋은 일이야. 한 무리의 고아원 아이들은 성당에서 나오며 말했다. 야, 정말 천사님 같아. 너희가 어떻게 알아? 너희는 천사를 본 적이 없잖아. 수학 선생이 아이들에게 물었다. 꿈속에서 천사님을 보는 걸요. 그 수학 선생은 어린아이들의 꿈 같은 것은 믿지 않는 사람이었다. 어느 날 밤 작은 제비 한 마리가 그 도시 위를 날아가고 있었다. 친구들은 이미 한 달 전에 모두 따뜻한 이집트로 날아가 버렸지만 이 제비는 아름다운 갈대와 사랑에 빠져서 혼자 남게 된 것이다. 지난 봄 제비는 커다란 노랑나비를 쫓아 강을 따라 날아가다가 갈대를 보았고 갈대의 날씬한 허리에 반해 다가가 말을 걸었다. 당신을 사랑해도 될까요? 그러자 갈대가 가만히 머리를 숙이며 제비에게 인사했다. 제비는 갈대의 주위를 빙빙 돌다가 강 수면을 스쳐 날아가 잔잔한 은빛 물결을 일으켰다. 제비는 여름 내내 갈대 곁에서 사랑을 속삭였다. 거참 별나단 말이야. 갈대는 가난한 데다가 친척이 너무 많아서 귀찮을 텐데. 다른 제비들이 옆에서 수군거리곤 했다. 사실 그 강은 갈대로 온통 무성했다. 그러는 사이 어느새 여름이 지나고 가을이 돌아와 제비들은 모두 따뜻한 나라로 날아가 버렸다. 친구들이 모두 날아가고 혼자 남게 되자 제비는 조금 쓸쓸해졌고 그렇게 사랑했던 갈대에게도 실증이 났다. 그녀는 나와는 말을 전혀 하지 않아. 항상 바람이란 녀석하고만 시시덕거리고 있으니 말이야. 제비가 이렇게 생각하는 것도 무리는 아니었다. 바람이 불면 갈대는 언제나 부드럽게 무릎을 굽혀 인사했기 때문이다. 그녀가 가정적이란 건 알겠어. 하지만 나는 여행을 즐기는 사나이야. 내 아내가 될 사람이 여행을 좋아하지 않는다면 곤란하지. 나와 먼 곳으로 함께 떠나시겠어요? 제비는 마음을 먹고 갈대에게 마지막으로 물었다. 그러나 그때에도 갈대는
아무런 말 없이 고개만 가로저었다. 당신은 그동안 날 희롱했던 거군요. 전 이제 피라미드가 있는 따뜻한 이집트로 가렵니다. 잘 있어요. 제비는 이렇게 소리치고는 하늘로 날아올랐다. 제비는 하루 종일 날아서 밤이 될 무렵 그 도시에 도착했다. 어디서 묵으면 좋을까? 시내에 머물 만한 곳이 있으면 좋겠는데. 그때 높은 원기둥 위에 서 있는 동상이 눈에 띄었다. 저기가 좋겠군. 공기도 좋고 전망도 아주 기막힌 장소군 그래. 제비는 행복한 왕자의 두 발 사이에 내려앉았다. 황금으로 꾸민 침실에서 자게 됐는걸. 제비는 주위를 둘러보면서 포근하게 잠잘 준비를 했다. 그런데 목을 날개 밑으로 넣고 막 잠을 청하려는 순간 큰 물방울 하나가 툭 떨어졌다. 이상한 일도 다 있네. 하늘엔 구름 한 점 없고 별들도 저렇게 반짝거리는데 이렇게 큰 빗방울이 떨어지네. 북유럽의 날씨란 정말 이상하군 그래. 하긴 그 갈 때도 비를 무척 좋아했어. 변덕스럽기도 했고. 그때 또 한 방울이 떨어졌다. 이렇게 비도 피할 수 없다면 이 따위 동상은 나의 포근한 잠자리로는 안 되겠는걸? 어디 괜찮은 굴뚝이라도 다시 찾아야겠다. 제비는 다른 곳을 찾아 날아가기로 마음먹었다. 그러나 제비가 날개를 펴기도 전에 커다란 물방울이 또 떨어졌다. 이상한 마음에 제비는 위를 쳐다봤다. 제비는 무엇을 봤을까? 행복한 왕자의 두 눈에는 눈물이 가득 고여 있었고 왕자의 황급빛 두 볼을 따라 눈물이 흘러내리고 있었다. 달빛을 받은 눈물 가득한 얼굴을 바라보자 제비는 어쩐지 왕자가 무척 가여워졌다. 당신은 누구신가요? 제비가 물었다. 나는 행복한 왕자란다. 제비가 다시 이렇게 물었다. 그런데 행복한 왕자라면서 왜 울고 있는 거죠? 눈물로 흠뻑 젖었잖아요. 내가 살아있을 땐 눈물이 무엇인지도 몰랐단다. 슬픔이라고는 전혀 없는 안락한 궁전에서 살았으니까 말이야. 낮에는 정원에서 친구들과 함께 놀고 밤이면 큰 홀에서 춤을 추었지. 정원은 높은 성벽으로 둘러쳐 있었는데 그 너머에 대해서는 전혀 생각해 본 적도 없단다. 내 주위에 있는 것으로도 충분히 아름다웠기 때문이지. 사람들은 모두 나를 행복한 왕자라고 불렀지. 만약 즐거움이 행복이라면 난 분명 행복한 왕자였지. 어쨌든 난 행복하게 살았고 또 그렇게 죽었단다. 내가 죽자 신하들은 나를 여기 이렇게 높은 곳에 세워두었지. 덕분에 난 이 도시의 온갖
보기 싫은 것, 슬픈 일을 모두 다 볼 수 있게 됐지. 내 심장은 나부로 만들어졌단다. 그런데도 난 내가 본 것들 때문에 울지 않고는 견딜 수가 없단다. 행복한 왕자가 대답했다. 그럼 이 양반이 전부 순 금으로 만들어진 건 아니란 얘기군. 제비는 중얼거렸다. 그러나 예의 바른 제비는 차마 이런 얘기까지 대놓고 하진 않았다. 저 멀리 말이야. 왕자는 낮은 목소리로 이야기를 계속했다. 여기서 훨씬 먼 저쪽 좁은 골목길에 가난한 집이 있어. 창문이 열려 있어서 그 집 식탁에 어떤 여자가 앉아 있는 게 보이는구나. 얼굴은 비쩍 여위었고 초췌해. 바늘에 찔린 자국 때문에 손은 온통 벌겋게 거칠어졌어. 재봉사거든. 그녀는 지금 두껍고 윤이 나는 비단 옷감에 열대지방의 꽃무늬를 수놓고 있단다. 궁전에서 열리는 무도회에서 아름다운 시녀가 입을 옷이야. 그 집 방 한 구석에 조그만 사내아이가 침대에 알아 누워 있단다. 열이 심하고 지금 오렌지를 먹고 싶어 해. 하지만 그녀는 아이에게 물밖에 먹여줄 수가 없어. 아이는 지금 울고 있단다. 작은 제비야, 내가 내 칼자루에 루비를 뽑아서 저 여자에게 가져다 주지 않겠니? 나는 발이 받침대에 붙어 있어서 전혀 움직일 수가 없구나. 친구들이 이집트에서 절 기다리고 있어요. 제비가 대답했다. 내 친구들은 지금쯤 날강 위를 날면서 커다란 연꽃들과 이야기하고 있을 거예요. 그 후에 위대한 왕의 무덤으로 잠을 자러 갈 거예요. 그 왕은 아름답고 화려한 관 속에 누워 있어요. 노란 삼배를 두르고 향료를 바른 왕의 목에는 연녹색 비치 목걸이가 둘러져 있지요. 양손은 마치 시든 나무 잎사귀 같아요. 제비야, 작은 제비야. 왕자가 말했다. 제발 단 하룻밤이라도 좋으니 나와 함께 있으면서 나의 심부름을 해줄 수 있겠니? 저 어린아이는 목이 타서 더 이상 견딜 수 없을 지경이야. 어머니의 애타하는 모습을 차마 지켜볼 수가 없구나. 제비가 대답했다. 전 아이들을 좋아하지 않아요. 지난 여름에 강가에 앉아 있는데 버릇없는 사내아이 둘이 다가왔어요. 물방앗간 아들들이었는데 그 녀석들은 늘 나에게 돌을 던졌어요. 물론 절 맞추지는 못했지요. 우리 제비들은 몹시 날쌔거든요. 게다가 우리 집안은 대대로 몸이 날쌘 것으로 유명하거든요. 어쨌든 그 녀석들은 정말 바보 같은 짓만 했어요. 제비는 말을 그렇게 하기는 했지만 슬픈 얼굴을 하고 있는 왕자를 보니 불쌍한 마음이 들었다. 여긴 너무 춥네요. 하지만 하룻밤만
왕자님과 함께 있으면서 심부름을 해줄게요. 고맙다, 작은 제비야. 왕자는 말했다. 제비는 왕자의 칼자루에서 커다란 루비를 뽑아내어 그것을 부리에 물고 도시의 지붕 위로 날아갔다. 제비는 하얀 대리석으로 천사들의 모습이 새겨진 성당의 탑을 지나갔다. 궁전 옆을 지나면서는 무도회의 음악 소리도 들었다. 제비는 강을 건너가면서 배의 돛대에 매달아 놓은 등불을 보았다. 유태인 거리를 지날 때는 늙은 유태인들이 가격을 흥정해 물건을 거래하고 구리 저울로 달아서 돈을 나누어 갖는 것도 보았다. 드디어 제비가 그 가난한 집에 이르러 안을 들여다보았다. 아이는 열 때문에 괴로운지 침대에서 몸을 뒤척이고 있었고, 아이의 어머니는 피곤한 탓에 바느질감에 고개를 떨구고 잠이 들어 있었다. 제비는 창문을 통해 안으로 날아들어가 루비를 아이 어머니의 골무 옆에 떨어뜨렸다. 그런 후 조용히 침대 주위를 날면서 아이의 이마를 날개로 부채질해 주었다. 아, 시원해. 열이 조금 내린 것 같아. 이제 몸이 낫는 것 같은데. 그렇게 말하고 나서 아이는 단잠에 빠져들었다. 제비는 행복한 왕자에게 돌아가 자기가 한 일을 이야기해 주었다. 그런데 왕자님, 참 이상한 일이에요. 이렇게 추운 밤인데도 나는 지금 무척 따뜻함을 느끼거든요. 그건 내가 좋은 일을 했기 때문이야. 왕자가 말했다. 제비는 그 말에 대해 좀 더 생각해 보려고 했지만 피곤했던 나머지 곧 잠에 빠져버렸다. 날이 밝자 제비는 강으로 날아가 몸을 씻었다. 그때 지나가던 한 조류학 교수가 그 모습을 보았다. 이거 정말 놀라운 일이군. 이런 겨울에 제비가 있네. 교수는 그 현상에 대해 글을 써서 신문에 실었다. 그것은 사람들 사이에서 화제가 되었지만 이내 잊혀졌다. 오늘 밤에 나는 이집트로 갈 거야. 이렇게 말하고 나니 제비는 온 몸에 기운이 솟구치는 것을 느꼈다. 제비는 도시의 모든 곳을 구경한 뒤 오랫동안 교회의 뾰족탑 꼭대기에 앉아 있었다. 어디를 가나 참새들이 제비를 보고 짹짹거리면서 정말 품이 있는 손님 아니니? 하고 주고받는 소리를 듣는 것이 즐거웠다. 달이 떠올랐을 때 제비는 행복한 왕자에게 돌아갔다. 혹시 이집트에 전할 말이라도 있나요? 저는 지금 떠나려고요. 그러자 왕자가 말했다. 제비야, 작은 제비야, 하룻밤만 더 나와 함께 있어주지 않으련? 왕자님, 모두들 이집트에서 절 기다리고 있어요. 내일쯤에는 제 친구들은 모두 나일강 상류의 2번째 여울까지 올라갈 거예요. 거기에는 무성한 창포 숲을 속에서 하마가 잠을 자고 있고 커다란 화강암 왕자에는 그리스의 신이 앉아 있죠.
그런 사자들은 나일 강가로 내려와서 물을 마시곤 하죠. 저는 친구들이 기다리는 곳으로 빨리 가야 해요. 왕자는 말했다. 제비야, 작은 제비야, 이 도시의 저 멀리에 젊은 청년이 지붕 밑 다락방에 있단다. 그 청년이 앉아있는 책상에는 종이가 온통 흩어져 있고 옆에 놓인 큰 컵에는 제비꽃 한 다발이 꽂혀 있어. 그는 지금 극장 감독에게 주문받은 대본을 완성시키려고 하는데 너무 추워서 더 이상 글을 쓰지 못하고 있단다. 난방이 안 되는 다락방에서 배가 고파서 거의 죽어가고 있단다. 그렇다면 제가 하룻밤만 더 여기 있을게요. 마음씨 고운 제비는 왕자의 간절한 청을 거절할 수 없었다. 루비를 하나 더 가져다 줄까요? 루비는 더 없단다. 남아있는 건 내 두 눈에 있는 파란 사파이어란다. 하나를 뽑아서 청년에게 갖다 주렴. 이걸 보석상에 팔면 양식과 땔감을 장만해서 대본 쓰는 것을 끝마칠 수 있을 거야. 왕자님, 저는 그런 일은 할 수 없어요. 제비는 울기 시작했다. 제비야, 작은 제비야, 부탁이다. 부디 내가 말하는 대로 해주겠니? 왕자가 말했다. 하는 수 없이 제비는 왕자의 눈알 중 하나를 뽑아내 청년이 살고 있는 지붕 밑 다락방으로 날아갔다. 지붕에 구멍이 뚫려 있어서 안으로 들어가는 것은 어렵지 않았다. 제비는 날렵하게 날아서 구멍 안으로 들어갔다. 청년은 양손으로 머리를 감싸 안고 있느라 제비가 날개를 파닥이는 소리를 듣지 못했다. 그저 언뜻 고개를 들어보니 시든 제비꽃 위에 아름다운 사파이어가 떨어져 있는 게 눈에 띄었을 뿐이었다. 어디서 이 귀한 보석이 왔을까? 누군가 내 작품을 좋아하는 사람이 몰래 갖다 놓은 게 틀림없어. 아, 이제 나의 대본을 끝마칠 수가 있겠어. 청년은 기쁨에 넘쳐서 이렇게 말을 했다. 다음날 제비는 항구로 날아갔다. 커다란 배의 돛대 위에 앉아서 선원들이 배의 창고에서 큰 상자들을 끌어올리는 것을 보았다. 나도 이제 이집트로 간다. 제비는 큰 소리로 외쳤다. 하지만 아무도 그 말에 신경 쓰는 사람은 없었다. 달이 떠올라 제비는 다시 행복한 왕자에게 날아갔다. 작별 인사를 하러 왔어요, 왕자님. 제비가 소리쳤다. 제비야, 작은 제비야, 하룻밤만 더 나와 같이 있어주지 않겠니? 왕자가 말했다. 왕자님, 겨울이 되었어요. 곧 차가운 눈이 내릴 거고요. 저는 추운 곳에서는 살지 못해요. 빨리 친구들이 있는 따뜻한 이집트로 가야 해요. 제 친구들은 바알베크의 사원에 둥지를 짓고 정답게 노래하고 있을 거예요. 친애하는 왕자님, 나는 떠나야 해요. 하지만 왕자님을 잊지는 않을게요. 그리고 내년 봄에 왕자님이 사람들에게 준 보석 대신
다른 아름다운 보석 2개를 가져다 드릴게요. 빨간 장미보다 더 빨간 루비와 큰 바다보다 더 푸른 사파이어를 말이에요. 아래 광장에 왕자가 말했다. 어린 성냥팔이 소녀가 서 있어. 그런데 그만 성냥을 모두 시궁창에 빠뜨려서 못쓰게 되었단다. 소녀가 돈을 벌어가지 못하면 그녀의 아버지가 매질을 할 거야. 그래서 소녀는 울고 있어. 신발도 양말도 신지 못한 데다가 작은 머리에는 아무것도 쓰지 못한 채로 말이야. 부탁이니 내 다른 눈을 뽑아서 소녀에게 가져다 주렴. 그럼 소녀의 아버지가 소녀를 때리진 않을 거야. 하룻밤만 더 왕자님 곁에 있을게요. 제비가 말했다. 하지만 전 왕자님의 눈을 뽑을 수가 없어요. 그러면 왕자님은 전혀 볼 수가 없잖아요. 제비야, 작은 제비야, 부디 내가 하라는 대로 해주렴. 하는 수 없이 제비는 왕자의 남은 눈을 뽑아서 광장으로 날아갔다. 제비는 성냥팔이 소녀의 옆으로 지나가면서 소녀의 손바닥 안에 보석을 살짝 밀어 넣었다. 너무 예쁜 유리 보석이네 하고 어린 소녀가 외쳤다. 소녀는 기뻐 웃으면서 집으로 달려갔다. 제비는 왕자에게로 돌아와 말했다. 왕자님은 이제 아무것도 보지 못해요. 이제부터는 제가 왕자님 곁에 머물러 있으면서 도시의 이야기를 들려드릴게요. 제비야, 안 돼. 그러면 안 돼. 너는 이제 이집트로 떠나야 해. 가엾은 왕자가 말했다. 아니에요. 전 항상 왕자님 곁에 있을 거예요. 그렇게 말하고 나서 제비는 왕자의 발치에서 잠을 잤다. 그 다음날 하루 종일 제비는 왕자의 어깨 위에 앉아 낯선 땅에서 보았던 것에 대해 왕자에게 이야기해 주었다. 나일강 강가에서 길게 줄지어서 부리로 금붕어를 잡는 따오기 이야기, 사막에 살면서 모든 것을 다 알고 있는 스핑크스 이야기, 큰 수정을 숭배하면서 검은 달에 있는 산의 왕에 대한 이야기, 야자수 속에서 잠자고 벌꿀 과자를 먹여주는 20명의 승려를 데리고 있는 커다란 푸른 뱀 이야기와 크고 평평한 나뭇잎을 타고 호수를 건너 항해해서 나비와 전쟁을 하는 난쟁이들의 이야기를 들려주었다. 사랑하는 제비야, 너는 나에게 놀랄만한 일들을 많이 이야기해 주지만 내가 무엇보다도 놀란 것은 인간들의 고통이란다. 슬픔만큼 큰 신비는 없어. 귀여운 제비야, 시내로 날아가 내가 본 것을 나에게 들려주지 않겠니? 왕자의 말에 제비는 도시 위를 날면서 멋진 집에서 즐겁게 지내는 부자들과 그 집 문 앞에서 구걸하는 거지들을 보았다. 제비는 어둡고 좁은 길을 날아가서 어두운 거리를 멍하니 보고 있는
굶주린 아이들의 창백한 얼굴도 보았다. 다리 밑에는 어린 소년 둘이 몸을 따뜻하게 하려고 서로의 몸을 껴안고 있었다. 소년들은 너무 배가 고파 하고 말했고, 경비원은 여기서 자면 안 돼 하고 소리치고 있었다. 제비는 돌아와서 왕자에게 자신이 본 것들을 이야기해 주었다. 제비야, 나는 온 몸이 순금으로 덮여 있단다. 왕자가 말했다. 너는 그걸 한 장 한 장 떼어내서 가난한 사람들에게 가져다 주면 어떻겠니? 사람들은 금이 있으면 따뜻해질 수가 있어. 제비가 순금을 한 장 한 장 떼어내는 만큼 행복한 왕자는 흐릿한 회색으로 변해갔다. 제비는 떼어낸 순금을 가난한 사람들에게 날라다 주었다. 어린아이들은 장밋빛으로 얼굴이 밝아졌고 활짝 웃으며 거리로 나가서 따뜻한 음식을 사 먹었다. 우리한테 빵이 생겼어 하고 아이들은 소리쳤다. 눈이 내렸고 모든 것이 얼어붙었다. 거리는 은으로 만들어진 것처럼 밝게 빛났다. 수정으로 된 고드름이 처마마다 달려 있었다. 모든 사람이 털옷을 입었고 어린 소년들은 주황색 모자를 쓰고 얼음 위에서 스케이트를 탔다. 점점 더 날이 추워졌지만 불쌍한 작은 제비는 왕자를 사랑했기 때문에 떠날 수가 없었다. 제비는 빵가게 문 밖에서 주인이 보지 않을 때 빵 부스러기를 쪼아 먹었고 날개를 퍼덕거려 몸을 따뜻하게 하려고 했었다. 그러나 제비는 마침내 자기가 죽게 될 거라는 걸 알고 있었다. 이제 제비는 왕자의 어깨 위로 겨우 날아올랐다. 안녕히 계세요, 사랑하는 왕자님. 제비는 왕자에게 나지막하게 말했다. 제가 왕자님 손에 입 맞출 수 있게 해주세요. 드디어 이집트로 떠나는 거구나. 잘했다, 제비야. 넌 여기서 너무 오랫동안 머물러 있었어. 하지만 내 입술에 입 맞춰다오. 나는 너를 사랑한단다. 왕자가 말했다. 제가 가는 곳은 이집트가 아니에요. 죽음의 집으로 가는 겁니다. 왕자님, 죽음과 잠은 형제죠? 그렇죠? 제비는 행복한 왕자의 입술에 키스를 한 뒤 힘없이 왕자의 발 아래로 떨어져 버렸다. 그 순간 마치 무엇인가가 부서지는 것처럼 왕자의 동상 안에서 이상한 소리가 났다. 나무로 된 심장이 소리를 내며 두 쪽으로 갈라졌던 것이다. 무서울 정도로 혹독하게 추운 날이었다. 다음 날 아침 일찍 그 도시의 시장은 시의원들과 함께 광장을 걷고 있었다. 그들이 행복한 왕자의 동상 앞을 지날 무렵 시장이 동상을 올려다보았다. 아니, 이런, 행복한 왕자의 동상이 어쩌다 저렇게 흉물스럽게 되었나? 정말 보기 흉한 모습이군요. 언제나 시장의 말에 찬성만 하는 시의원들도 이렇게 소리쳤다.
그들은 왕자의 동상을 살펴보려고 위로 올라갔다. 칼자루에 박혀있던 루비가 떨어져서 없어졌고 누군가가 눈도 파내갔군. 게다가 몸을 감싸고 있던 순 금박들도 모조리 사라졌고 이제 행복한 왕자는 거지나 마찬가지군. 시장이 말했다. 그렇네요. 흉물스러운 거지예요. 거지. 시의원들도 그렇게 말했다. 동상 발밑에 있는 이 죽은 새는 또 뭐지? 뭐야? 제비 아니야? 도대체 한겨울에 웬 제비가 있었담? 시장은 말했다. 사람들은 행복한 왕자의 동상을 끌어내렸다. 행복한 왕자의 동상은 더 이상 아름답지 않으므로 이제 아무짝에도 쓸모가 없습니다. 대학의 미술 교수는 이렇게 말했다. 사람들은 왕자의 동상을 용광로에 집어넣어 녹였고 시장은 녹인 쇳덩어리를 어디에 쓸 것인지 의회를 소집해 의논했다. 당연히 이 쇳덩어리로 새로운 동상을 만들 것이요. 그리고 그 동상은 바로 내가 될 것이요. 시장이 말했다. 내 모습도 동상으로 만들어야 합니다. 시의원들도 저마다 나서서 이렇게 소리쳤고 의회는 소란스러워졌다. 들리는 소문으로는 그 사람들은 아직도 계속 다투고 있다고 한다. 거참 이상한 일이군. 용광로 공장의 감독이 말했다. 나부로 된 이 부서진 심장 조각은 아무리 해도 용광로에서 녹지를 않네. 그냥 버려야 되겠군. 사람들은 그것을 죽은 제비가 버려진 쓰레기 더미 위에 버렸다. 하느님이 한 천사에게 이렇게 명령했다. 그 도시에서 가장 소중한 것 2가지를 이곳으로 가져오너라. 천사는 나부로 만들어진 심장과 죽은 제비를 하느님에게 가져갔다. 그러자 하느님이 말했다. 아주 잘 골랐구나. 이 작은 새는 천국의 정원에서 노래하도록 하자. 그리고 이 행복한 왕자는 내 황금의 도시에서 영원히 내 이름을 찬양하도록 하여라. 이렇게 해서 행복한 왕자와 제비는 하늘의 황금 도시에서 지금도 하나님을 찬양하고 있답니다.